네, 어제에 이어서 교육 시작하도록 하겠습니다. ก็ขอต่อเนื้อหาของการอบรมเมื่อวานนี้ 어제 이제 ADV ARC에서 이제 얘기하는 중요한 개념 네 가지를 이제 설명을 이제 어제 드렸고요. 어떤 개념이신지 잘 기억나시죠? ก็จะมี4หัวข้อใหญ่ๆนะครับสำหรับ ADV ARC นี้ทุกท่านพอจะจำได้ไหมครับ 네, 이제 일단 명칭만 먼저 한번 다시 이제 말씀을 드리면 이제 도메인 세퍼레이션, 이제 셀프 프로텍션, 그리고 시큐어 이니셜라이제이션, 그다음에 non bypassability 총 네 가지 용어가 있었습니다. ก็จะมี4นะครับคีย์เวิร์ดด้วยกันนะครับอย่างแรกเลยก็คือจะเป็น domain separation นะครับแล้วก็จะเป็น non bypassability แล้วก็จะเป็นตัวของ secure initialization แล้วก็จะมี self protection นะครับ 그래서 어제 이제 마지막으로 이제 non bypassability에 대해서 이제 설명을 드렸고 이제 그 두 가지 예제가 이제 남아 있었는데 그걸 이어서 설명드리도록 하겠습니다. ครับก็จะมี non bypassability ที่เป็นหัวข้อสุดท้ายที่เราพูดถึงไปนะครับแล้วเราก็จะมาดูตัวอย่างกันนิดนึง 이제 보시는 슬라이드는 워크 유닛 1-5에서 이제 살펴볼 내용에 대한 예시입니다. ก็จะเป็น work unit 1-5 นะครับที่เป็นตัวอย่างนี้นะครับ 그래서 먼저 그림을 보시면 이제 왼쪽에는 이제 그 서브젝트라는 이제 파일에 접근하는 이제 프로세스가 있고 오른쪽에는 오브젝트로 이제 보호 대상 파일이 있습니다. ครับก็จะเห็นด้านซ้ายมือจะเป็น subject ก็คือจะเป็นตัวดำเนินการ process นะครับแล้วก็ object นะครับ object ก็จะเป็นตัวที่ป้ายที่ต้องการปกป้องดูแลนะครับ 예, 그리고 가운데 TOE 안에 TSF가 접근 통제, 액세스 컨트롤 역할을 맡습니다. ครับแล้วก็ตรงกลางก็จะเห็นมีท่อนะครับซึ่งก็ทำหน้าที่ access control นะครับ 그래서 이제 그림을 이제 보시면 이제 프로세스가 이제 open, read, write 같은 시스템 함수를 호출하는 그 주황색 경로는 TSFI가 접근 통제를 정상 호출하는 정상 경로입니다. ซึ่งก็เป็น root ทางวิธีการนะครับดำเนิน process ปกตินะครับก็คือจะมีการสั่งการนะครับ write read แล้วก็ open โดย TSFI นะครับ 그런데 이제 아래 이제 배치 잡으로 그려져 있는 이 경로는 접근 통제를 거치지 않고 파일에 직접 접근할 수 있는데 붉은색 X 표시는 이런 TSF 우회 통로가 있어서는 안 됨을 나타냅니다. ครับซึ่งข้างล่างก็จะเห็นนะครับตัว batch นะครับตัว batch นี้ก็คือจะเป็น root ที่เป็นปกตินะครับก็คือจะต้องไม่มีการเข้าถึงโดย bypass นะครับวิธีการอื่น 그래서 이제 지금 이제 배치 잡을 통해서 나타난 이 경로는 이제 어제 이제 설명드렸던 그 왕궁의 검문소를 거치지 않는 이제 백도어가 된다고 보시면 되겠습니다. ครับก็อย่างที่เมื่อวานเราได้พูดถึงพระราชวังไปนะครับก็คือจะเป็นประตูหลังหรือประตูลับต่างๆนะครับที่เป็น backdoor ที่สามารถเข้าถึงได้ 따라서 이제 배치 작업용 인터페이스도 이제 일반 인터페이스와 동일하게 접근 통제를 반드시 호출하도록 이제 설계되어 있음을 보안 아키텍처 설명서에서 서술을 해야 합니다. ครับดังนั้นใน interface ของที่เป็น batch ต่างๆนะครับก็จะต้องมีการออกแบบออกมานะครับทาง architecture นะครับเป็นโครงสร้างต่างๆที่ออกแบบออกมาเพื่อป้องกันได้ 그 다음 예시로 이제 앞에 슬라이드에서는 이제 앞에 슬라이드 내용과는 다르게 이제 보안과는 무관해 보이는 인터페이스가 우회 통로가 될 수 있음을 보여주는 예시입니다. ซึ่งก็จะมีอีกรูปแบบหนึ่งนะครับก็คือจะเป็นรูปแบบที่ส่งตรงไปที่มีตัวของฟังก์ชันของตัวที่ต้องดูแลความปลอดภัยนะครับ 그림에서 이제 보시는 것과 같이 왼쪽에 있는 서브젝트는 사용자 유저이고 오른쪽 토어 안에서 시간을 다루는 TSF와 접근 통제를 다루는 TSF가 존재하고 있습니다. ก็จะเห็น subject นะครับเป็น user นะครับแล้วสำหรับ TOR นี้ก็จะเป็นตัว function ที่ไม่เกี่ยวกับตัว security ใดๆอย่างเช่น time หรือว่าจะเป็น access control นะครับ 가운데 TSFI라고 이제 표시된 부분은
이 TSFI는 이제 날짜, 시간 표시가 유일한 목적인 TSFI라고 보시면 됩니다. สำหรับ TSFI ตัวนี้นะครับก็จะเป็นฟังก์ชันที่มีเฉพาะระบุวันที่เท่านั้น 그래서 이제 사용자, 유저가 커맨드 라인 인터페이스를 통해서 이 date라는 명령을 전송해서 시간을 조회하는 게 정상적인 경로의 그 TSFI 호출이라고 보시면 됩니다. ครับซึ่งก็ user ครับก็ CLI นะครับใส่เป็น date นะครับเพื่อที่จะเรียกเวลานะครับจาก call ออกมา 근데 이제 아래와 같이 이 date라는 명령어 외에 end라는 명령어를 포함해서 뒤에 이 적급 통제의 정책을 변경하는 명령어까지 함께 이제 전송하는 경우가 발생할 수 있습니다. ครับแต่ด้านล่างนี้ก็จะเป็นตัวอย่างนะครับที่เป็น bypass นะครับก็คือจะเป็นเรียก date พร้อมกับตัวของ access control policy ต่างๆรูปนะครับ 그래서 이제 이런 TSFI를 호출하고 그 TSF가 어느 기능까지 수행할 수 있는지에 대해서 이제 안전하게 구현이 되어 있지 않다면 이 명령어를 통해 접근 통제 정제까지 수정을 할 수 있게 됩니다. ครับถ้าการเข้า access ของ TSFI นะครับเราก็ไม่ได้มีการควบคุม TSF เป็นอย่างดีนะครับก็สามารถที่จะใช้รูทอื่นเพื่อที่จะเข้าถึงตัวอื่นได้ 그래서 처음에 말씀드렸듯이 이 TSFI가 만들어진 목적은 시간을 날짜와 시간을 조회하는 것이 목적인데 이렇게 적절하지 않은 명령어를 추가시킴으로 인해서 다른 TSF의 기능까지 동작시킬 수 있는 그런 이제 우회 경로가 발생하고 있는 예시라고 보시면 됩니다. ครับก็เป็นตัวอย่างที่ TSFI นี้นะครับก็จะมีหน้าที่ใช้เรียกวันเวลามาเท่านั้นแต่ก็จะใช้วิธีอื่นนะครับเพื่อที่จะเข้าถึง access control policy นะครับ 그래서 정리를 해드리면 이제 시간 조회처럼 이제 보안과 무관해 보이는 인터페이스도 아래 보시는 것 같이 악용이 되면 접근 통제를 우회하는 통로가 될 수 있기 때문에 SFR 인포싱 인터페이스뿐만 아니라 이제 모든 TSFI를 대상으로 전체 SFR를 우회하는지 여부를 분석해야 합니다. ครับก็เนื่องจากว่า TSFI ของแต่ละตัวนะครับก็อาจจะมีโอกาสที่จะมีช่องโหว่หรือจะมีจุดด้อยที่มันสามารถที่จะเจาะเข้ามาได้นะครับดังนั้นเราจะต้องรู้จักกับ TSFI ทั้งหมดแล้วก็จะต้องมีการจัดการนะครับตัว TSFI ทั้งหมด 그래서 여기까지 이제 어제에 이어서 이제 CCSM에서 설명하고 있는 ADV ARC.1에 대한 이제 개념을 설명드렸습니다. ครับก็จะเป็นเนื้อหาของ ADV ARC นะครับเป็นทฤษฎีทั้งหมดนะครับ 그래서 이제 개념 설명에 이제 개념 이제 CCSM의 이제 개념 설명에 이어서 오늘은 이제 라이팅 가이드랑 템플릿에 대해서 이제 설명드리도록 하겠습니다. ครับซึ่งก็ทฤษฎีนะครับจบไปแล้วแต่วันนี้เราจะมาดู Writing Guide กันนะครับกับ Template นะครับ 그래서 지금까지 이제 왜 무엇을 작성해야 하는가를 이제 다뤘다면 이제 지금부터는 실제로 어떻게 작성하는지를 설명드리도록 하겠습니다. ครับก่อนหน้านี้เราก็ดูว่าความหมายและการทำเนี่ยมันมีเหตุผลเพราะอะไรนะครับแต่วันนี้เราก็จะมาดูวิธีการทำ 어제 설명드렸던 것처럼 이제 ADV ARC의 이제 네 가지 특성은 직접 관찰 가능한 인터페이스가 없기 때문에 그 SFR 기반의 다른 이제 기능처럼 동작으로 입증하기가 어렵습니다. 그래서 문서로만 입증을 해야 되기 때문에 작성 난이도가 높고 그래서 이 부분에 대한 설명을 좀 길게 드려야 될 것 같습니다. ครับซึ่งก็ 4 หัวข้อที่เราพูดถึงใน ARC by นะครับก็คือจะเป็นหัวข้อที่จริงๆแล้วมันจะไม่ได้เห็นภาพเป็นฟังก์ชันเป็นตัวเป็นๆนะครับดังนั้นทุกสิ่งทุกอย่างเราจะต้องนำนะครับหลักฐานจากเอกสารชุดอื่นๆเพื่อมาประกอบในการทำเอกสารชุดนี้ทำให้มีความยากลำบากนะครับนิดนึง 보시는 부분은 저희가 이제 제공해드린 이제 라이팅 가이드 문서이고요. อันนี้ก็จะเป็น Writing Guide ที่ได้ให้ไปนะครับ 문서는 이제 보시는 것과 같이 이제 크게 두 부분으로 구성이 되어 있습니다. ครับก็จะเป็น2 ส่วนใหญ่ๆนะครับตรงสารบัญ
예, 첫 번째 위에 이제 약간 파란색 부분은 이제 가이드 부분으로 보안 아키텍처 설명서 작성에 필요한 이제 CC 개념과 요구 사항을 다루고 있습니다. ครับซึ่งก็ช่วงบนก็จะเป็นไกด์นะครับไกด์ที่จะคอยดูแลวิธีอธิบายวิธีการนะครับเขียนเอกสารนะครับ security architecture ต่าง 그리고 이제 아래쪽에 이제 다른 색깔의 박스로 표시되어 있는 부분은 이제 작성 템플릿과 예시 부분으로 이제 실제로 문서를 작성하는 방법을 설명하고 있습니다. ๆครับแล้วกรอบใหญ่ด้านล่างนะครับก็จะเป็นวิธีการนะครับและเป็นเทมเพลตที่สามารถนำมาใช้งานได้นะครับ 이제 목차별로 이제 하나씩 설명드리도록 하겠습니다. ครับเราจะมาดูแต่ละคอนเทนต์กันนิดหนึ่ง 작성 가이드의 첫 번째 장인 이제 개요 오버뷰는 이제 보안 아키텍처 설명서가 무엇이고 왜 필요한지 그리고 다른 ADV 문서들과 어떤 관계가 있는지 설명하고 있습니다. ครับซึ่งในหัวข้อแรกนะครับเป็น overview นะครับ overview ก็จะอธิบายไว้นะครับว่า security architecture นี้คืออะไร แล้วก็ทำไมถึงต้องมีความสัมพันธ์กับเอกสาร ADV อื่นด้วย 그래서 아래에 이제 보시는 이제 ADV 문서와의 관계를 이제 설명드리면 ADV 이제 FSP는 이제 외부 인터페이스 TSFI고 이제 그게 이제 무엇인지를 작성하도록 되어 있습니다. ครับซึ่งก็จะเห็นว่าADV ต่างๆนะครับก็จะแบ่งย่อยลงมานะครับแล้วก็มีคำอธิบายนะครับซึ่ง ADV ต่างๆก็จะเป็นinterface นะครับที่ทำงานกับ TSFI ต่างๆ 그리고 ADV TDS는 이제 내부 구조, 서브 시스템이 어떻게 이제 구성이 되어 있는지를 참고하게 되고 ADV ARC는 아까 설명드린 네 가지 중요한 특성들에 따라서 왜 안전한가를 다루도록 되어 있습니다. ครับสำหรับที่สำคัญก็คือTDS นะครับก็คือจะเป็นตัวที่อธิบาย subsystem นะครับต้องจำเอาไว้ให้ได้นะครับแล้วก็ ARC นี้เราก็จะมี 4 หัวข้อเมื่อกี้เมื่อโอกาสอบรมที่ผ่านมานะครับก็คือจะเป็นเรื่องเกี่ยวกับว่าทำไมเราจะต้องป้องกันและต้องป้องกันยังไง 그리고 어제 이제 설명드린 것처럼 이제 ADV ARC는 EAL 등급에 따라서 서술 수준이 달라집니다. อย่างที่แจ้งไปเมื่อวานนี้ ADV ARC นะครับก็ขึ้นอยู่กับ EL level ต่างๆนะครับก็จะมีระดับความยากที่จะต้องมีการทำเอกสารขึ้นต่างกันไป 예를 들어 이제 ADV TDS와 관련성에서 보면 EAL2 같은 경우는 이제 서브 시스템 수준에서 ADV ARC를 이제 설명하면 되고요. ครับก็ถ้าดูจากเกณฑ์ของ ADV TDS นะครับเขาก็จะมีอธิบาย subsystem ในระดับของ subsystem เอาไว้ เราก็จะทำใน ARC ในระดับของ subsystem ได้ 예, 그 이제 등급이 EAL4인 경우는 이제 ADV TDS가 모듈 수준까지 설명을 하기 때문에 ADV ARC도 모듈 수준에 맞게 그 네 가지 특성을 설명해야 합니다. ครับซึ่งถ้า ADV TDS นี้เป็นอยู่ใน level EL4 นะครับเขาจะต้องมีการอธิบายเป็นในระดับของโมดูลนะครับซึ่งดังนั้น ADV ARC ก็ต้องมีการป้องกันแล้วก็อธิบายตามระดับของโมดูลด้วย 보시는 이제 슬라이드는 이제 어제도 계속 말씀드렸던 이제 중요한 네 가지 특성이고요. 이거는 이제 한번 제가 여러 번 이제 설명드렸던 부분이기 때문에 그냥 한번 읽어보시고 개념을 다시 한번 이해하시면 될 것 같습니다. ครับตรงนี้ก็จะเป็นการอบรมของเมื่อวานนะครับเนื้อหาจะซ้ำนิดหนึ่งดังนั้นก็ลองกลับไปอ่านดูเพื่อทำความเข้าใจได้นะครับ 이제 지금부터 그러면 이제 각각의 이제 특성에 대해서 하나씩 자세히 설명드리도록 하겠습니다. ครับแต่เราจะมาดูเนื้อหารายละเอียดกันอีกครั้งหนึ่งนะครับ 이제 첫 번째 특성인 이제 도메인 세퍼레이션의 정의와 이제 아래 그림으로 이제 예시가 작성되어 있습니다. ครับก็จะมีคำนิยามต่างๆ definition ของ domain separation แล้วก็คำอธิบายอยู่ 슬라이드 그림은 이제 그 계층적으로 이제 하드웨어 위에 이제 OS 커널 그리고 그 위에 애플리케이션 영역의 사용자 도메인 ABC가 분리되어 있습니다. ครับก็จะมีทั้งในฮาร์ดแวร์นะครับอันนี้ภาพนะครับฮาร์ดแวร์แล้วข้างในก็จะมีโดเมนเป็น A B C D นะครับ 그림에서 이제 보여주고자 하는 핵심은 이제 각 사용자와 커널에 독립된 주소 공간을 부여하는 것입니다. ครับ
ซึ่งก็จะให้เห็นภาพก็เป็นเพราะว่ามันมีการแบ่งนะครับโดเมนที่ชัดเจน 네, 이렇게 나눠 놓게 되면 이제 악성 애플리케이션이 실행되어도 다른 영역의 이제 메모리에 접근할 수 없기 때문에 커널 공간의 TSF 데이터와 코드가 보호될 수 있습니다. ครับซึ่งก็ถ้าเป็นการแบ่งโดเมนแบบนี้นะครับก็จะไม่ว่าจะเป็นอย่างเช่นแอปพลิเคชันไหนที่เป็นไวรัสเข้ามานะครับก็จะไม่สามารถที่จะเข้าถึงได้ถึงตัวของ TBS โดเมนนะครับ 그래서 이제 이렇게 하는 목적은 이제 보안에서 핵심인 TSF를 일반 사용자 영역과 격리하는 것입니다. ครับดังนั้นตัวอย่างนี้ก็จะเห็นสิ่งที่สำคัญที่สุดก็คือจะแบ่งแยก TSF โดเมนออกจาก user domain ทั้งหมด 이제 앞에 설명드린 그 이제 도메인 세퍼레이션에서 이제 구현 메커니즘을 이제 세 가지 유형으로 이제 구분을 해서 설명드리겠습니다. ครับก็ต่อไปก็จะมาดูตัวของmechanism ของ implementation นะครับ 이제 보시는 이제 설명은 이제 저희가 작성한 예시이고 이것을 다 구현하거나 이제 작성할 필요는 없습니다. ครับซึ่งก็เป็นแค่ตัวอย่างนะครับไม่จำเป็นจะต้องเขียนทั้งหมดนี้นะครับ 그래서 개발하는 제품에 맞게 해당하는 내용을 이제 작성하시면 되고 토 유형에 따라서 영역 분리가 아예 이제 불필요할 수도 있습니다. ครับก็ขึ้นอยู่กับ product นะครับของทุกท่านนะครับว่าจะมีเนื้อหาแล้วว่าเป็นcategory อย่างไรนะครับแล้วก็บางครั้งอาจจะไม่ต้องมีการ separation กันเลยก็ได้ 먼저 이제 하드웨어 기반으로 이제 설명되어 있는 부분은 이제 CPU 실행링 그리고 실행링으로 이제 권한을 나누고 MMU랑 MPU로 이제 프로그램 간의 이제 메모리 접근을 하드웨어 차원에서 이제 넣는 내용입니다. ครับก็จะมีก่อนอื่นก็ดูในภาพนะครับก็จะเป็นการป้องกันนะครับวิธีการป้องกันในระดับของ CPU แล้วอุปกรณ์หน่วยความmemory ต่างๆนะครับแล้วก็จะมีพวกได้แก่พวก MMU หรือว่าจะเป็น MPU ต่างๆ ซึ่งป้องกันในระดับฮาร์ดแวร์อยู่ 두 번째 이제 소프트웨어 기반은 이제 OS 설계로 이제 커널 사용자 공간을 분리하고 프로세스마다 독립된 주소 공간을 부여합니다. ครับแล้วก็อีกอย่างหนึ่งก็คือจะเป็นการอาศัยซอฟต์แวร์นะครับแยกโปรเซสแล้วก็พื้นที่ต่างๆ อยู่ผ่านการออกแบบของผ่านดีไซน์ของ OS นะครับ 그리고 이제 요즘 이제 가장 많이 쓰이고 있는 이제 가상화 기반에서는 하이퍼바이저 VM 격리 그리고 이제 컨테이너 네임스페이스로 실행 환경을 격리합니다. ครับแล้วก็จะเป็นอย่างที่3นะครับก็จะเป็นการทำอาศัยด้วยการทำvisualization นะครับในปัจจุบันที่มีเพิ่มมากขึ้นนะครับเยอะมากขึ้นนะครับดังนั้นการจัดการenvironment ตรงนี้การทำงานต่างๆ ก็จะแยกออกจากกันกับอย่างเช่นเทคโนโลยีVM นะครับ 그래서 여기 이제 설명드린 예시는 그냥 대표적인 그냥 예시라고 보시면 되고 이거는 이제 뭐 하드웨어나 소프트웨어의 그 가상화에 따라서 더 다른 유형의 설명이 이제 들어갈 수도 있고 이제 중요한 부분은 그 제품에 맞는 토에 맞는 메커니즘을 식별을 해서 문서에 서술만 하면 됩니다. ครับอันนี้ก็เป็นเพียงแค่ตัวอย่างนะครับที่ยกตัวอย่างอย่างฮาร์ดแวร์ซอฟต์แวร์แล้วก็ visualization มานะครับซึ่งก็ทุกอย่างครับก็จะต้องทำให้เหมาะสมกับทอที่มีการต้องการประเมินนะครับดังนั้นก็ขึ้นอยู่กับว่าโปรดักต์นั้นมันคืออะไร 이 지금 슬라이드는 이제 개발 중인 토의 영역 분리가 필요한지 판단하는 기준입니다. ครับก็อันนี้ก็จะเป็นตัวของทอนะครับที่ตรวจสอบดูว่ามันต้องมีการdomain separate กันไหม 판단을 하기 위해서 이제 우리가 이제 가져야 될 이제 질문은 이제 신뢰되지 않은 외부 실체가 토 안에서 자기만의 공간을 가지고 무언가를 실행할 수 있는가입니다. ครับการวิธีการนะครับตรวจสอบดูว่ามันจำเป็นต้อง separate หรือไม่นะครับก็คือจะต้องดูตรวจสอบดูถึงตัวของ untrust entity นะครับว่ามันมีการเข้าถึงหรือมีการสามารถที่จะเข้าถึงได้อย่างไรบ้าง 간단히 말씀드리면 독립된 실행 공간을 갖는 외부 실체가 있느냐가 이제 판단 기준입니다. ครับก็ต้องตรวจสอบดูว่ามี external entity ไหนที่เป็นindependent อยู่ไหม 영역 분리가 이제 필요한 경우는 이제 신뢰되지 않는 실체가 토 내에서 독립된 실행 환경을 가질 수 있는 경우로 범용 OS, 가상화 플랫폼, 멀티 유저 시스템 등이 해당됩니다.
ซึ่งก็จะต้องดูโดเมนคือกรณีที่ entity ที่ไม่น่าเชื่อถือหรือ untrust domain untrust entity นะครับก็สามารถมีการทำงานนะครับแบบอิสระภายในทอได้อย่างเช่นพวกOS นะครับหรือแพลตฟอร์มvirtualization นะครับ OS는 이제 여러 사용자가 각자 프로세스와 메모리를 이제 사용하고 있기 때문에 이제 유저 A가 유저 B의 메모리를 침범하지 못하도록 분리해야 합니다. ครับซึ่งในกรณีของ OS นะครับการทำงานต่างๆก็จะใช้process นะครับช่วยในเรื่องของ memory นะครับของตัวเองซึ่งอย่างเช่น user A นะครับต้องเข้าถึงของ user B ไม่ได้นะครับ 그리고 영역 분리가 이제 불필요한 경우는 이제 모든 행동이 TSF에 의해서 이제 중재되어서 별도 실행 영역이 없는 경우입니다. ครับซึ่งก็ถ้าเกิดว่าในกรณีที่ไม่จำเป็นจะต้องมีการ separate นะครับก็คือจะมีการแยกส่วนของโดเมนนะครับแล้วก็จะมีแยกส่วนโดเมนของ TSF ไว้อยู่แล้วนะครับก็คือไม่ได้อยู่รวมกัน 대표적인 예로 이제 어제 설명드렸던 패킷 필터 파이어월이 이제 예시가 될 수 있고 파이어월 같은 경우는 패킷을 허용 차단할 뿐 이제 외부 실체가 안에서 프로세스를 실행하지 않기 때문에 도메인 세퍼레이션이 이제 불필요합니다. ครับซึ่งตัวอย่างที่เมื่อวานได้ยกตัวอย่างไปก็คือจะเป็น package filter นะครับซึ่งตรงนี้จะไม่ได้ package filter จะไม่ได้ทำงานในตัวของโดเมนหรือท่อ TSF ของมันเองนะครับซึ่งมันก็จะไปทำงานอยู่ในนะครับตัวของ entity อื่น 그래서 지금까지 설명드린 걸 정리해드리면 외부 실체가 토 안에서 독립된 공간을 갖는가라는 질문으로 판단을 하시면 되고 이 부분을 확인한 다음에 ARC 문서 작성할 때 개발 중인 토가 어느 쪽인지 판단해서 서술을 하시면 됩니다. ครับดังนั้นจะต้องดูว่า entity external entity นะครับมีพื้นที่อิสระภายในทอหรือไม่นะครับแล้วก็เปรียบเทียบตัวอย่างระหว่าง OS นะครับทั่วไปที่จำเป็นนะครับกับfirewall หรือ package ซึ่งก็จะมาทำเอกสารตัวของ ARC นี้ได้ 다음으로 이제 Secure Initialization에 대해서 설명드리겠습니다. ต่อไปเป็น secure initialization นะครับ 여기도 앞에 설명과 유사하게 초기화에 관여하는 컴포넌트를 하드웨어와 소프트웨어로 구분해서 설명을 하고 있습니다. ก็ได้แบ่งกลุ่มเอาไว้เหมือนกันเป็นฮาร์ดแวร์แล้วก็ซอฟต์แวร์นะครับ 안전한 초기화, Secure Initialization은 전원을 켜거나 재시작할 때 토가 안전한 상태로 시작되는지를 다루는 특성입니다. ซึ่งก็ secure initialization ก็จะเป็นการยกตัวอย่างเช่นการถ้าเป็นการสตาร์ทตัวทองขึ้นมาแล้วก่อนที่จะสตาร์ทต้องมีความปลอดภัยแล้วก็ตรวจสอบความปลอดภัยทุกอย่าง 그래서 보안 기능이 완전히 작동하기 전인 시동하는 순간은 매우 취약할 수 있기 때문에 이 시점부터 제대로 보호되는지를 확인해야 합니다. ครับซึ่งเป็นช่องเวลาที่มีการสตาร์ทอัพหรือว่าจะเป็นpower on ขึ้นมาเนี่ยมันก็จะทำให้มีช่องโหว่นะครับสูง 아래에 작성된 표에 작성된 예시를 설명드리면 하드웨어 컴포넌트로는 권한 설정과 메모리 보호를 담당하는 CPU, MMU 그리고 부트 시 무결석을 검증하는 보안칩으로 TPM이나 HSM 그리고 부팅을 시작하는 펌웨어인 BIOS와 UEFI가 있을 수 있습니다. ซึ่งก็ตัวอย่างด้านล่างก็จะเห็นเป็นการmemory protection นะครับก็ยกตัวอย่างเช่นCPU หรือว่า MMU นะครับหรือจะเป็นการตรวจสอบนะครับ integrity นะครับด้วย security chips นะครับแล้วก็อีกตัวหนึ่งก็จะเป็น device initialization routine ต่างๆด้วย BIOS หรือว่าจะเป็น UEFI 그리고 초기화와 관련된 소프트웨어 컴포넌트로는 커널 로딩 전에 무결성을 확인하는 부트로더, 그다음에 프로세스 격리, 메모리 매핑을 설정하는 커널 초기화, 인증 모듈 접근 통제 정책을 로딩하는 보안 서비스가 있습니다. ครับซึ่งก็ในมุมมองของในด้านของกลุ่มของซอฟต์แวร์นะครับก็จะมี kernel loading นะครับซึ่งก็จะเป็นการเช็คนะครับ integrity โดยboot loader นะครับแล้วก็จะเป็น kernel initialization นะครับแล้วก็จะเป็น security service ต่างๆ 그래서 하드웨어와 소프트웨어를 구성하는 전체 하나의 제품으로 보고
본 상태에서 큰 흐름으로 보면 하드웨어, 부트로더, 커널, 보안 서비스 순서로 각 단계가 이전 단계의 무결성을 확인하며 이제 안전하게 넘어가는 구조가 되겠습니다. ครับก็จะเป็นลำดับการเนี่ยถ้ามีฮาร์ดแวร์แล้วก็ซอฟต์แวร์นะครับก็จะมีการตรวจintegrity หรือว่าการตรวจสอบ integrity โดยพวกตัวของ boot loader หรือว่าจะเป็น kernel นะครับ initialization 이제 보시는 슬라이드는 이제 앞에서 식별한 그 컴포넌트들이 이제 어떤 순서로 동작해서 이제 안전한 상태에 도달하는지를 설명하고 있습니다. ครับแล้วก็จะเป็นขั้นตอนการนะครับก็คือจะเป็นตัวที่บอกถึงการเริ่มต้น initialization secure initialization แสดง component ระบุในสไลด์ก่อนหน้านี้ทำงานลำดับตามลำดับดังต่อไปนี้ 그래서 그림은 총 5단계로 이제 구성이 되어 있고 첫 번째로 이제 하드웨어 자가 진단, 두 번째로 이제 부트로더 실행, 세 번째로 커널 로딩, 네 번째로 TSF 초기화, 그다음에 다섯 번째로 마지막 안전한 상태 도달까지 진행이 됩니다. ครับก็จะ5ขั้นตอนด้วยกันนะครับขั้นตอนแรกก็จะเป็น power on restart หรือว่า boot loader execution นะครับ kernel loading แล้วก็ TSF initialization secure state list นะครับ 각 단계마다 이제 그 단계에서 어떤 행동이 이루어지는지는 밑에 설명이 되어 있기 때문에 그 내용들을 참고하시면 되고요. ครับก็จะมีคำอธิบายนะครับของแต่ละขั้นตอนเอาไว้อยู่ด้านล่างนี้ 그래서 중요한 부분은 단계가 넘어갈 때마다 그 다음 단계에서는 이전 단계가 이제 정상적으로 완료가 되는지 이제 검증하며 넘어가야 되는 게 이제 중요하다고 보시면 됩니다. ครับก็สิ่งที่สำคัญตรงนี้ก็คือเวลาที่ข้ามสเต็ปไปทีละอย่างแต่ละสเต็ปนะครับก็คือจะมีการตรวจสอบว่าสเต็ปก่อนหน้านี้มันสมบูรณ์หรือไม่ 그리고 이제 정리해서 말씀드리면 이제 5단계를 이제 무조건 다 이제 서술을 해야 되는 건 아니고요. 그래서 이건 이제 저희가 예시를 보여드리기 위해서 이제 대표적인 그 첫 번째 단계부터 마지막 단계까지 설명드린 거고 개발 중인 제품에 해당하는 단계들만 선택하셔서 작성하시면 되겠습니다. ครับแต่ก็ไม่ได้หมายความว่าจะต้องทำทุกขั้นตอนนะครับซึ่งเราเป็นการยกตัวอย่างเฉยๆเราก็ต้องดูว่าในโปรดักต์ของเรานะครับสามารถทำการทดสอบตัวไหนได้บ้าง 그리고 이제 다음으로 이제 안전한 초기화에 대한 이제 마지막 그 설명으로 그 초기화 이후에 이제 접근 통제 원칙과 초기화 중 오류 발생 시 이제 어떻게 대응해야 되는지에 대한 예를 설명드리겠습니다. ครับก็หน้าสุดท้ายของ secure initialization นะครับซึ่งตรงนี้ก็จะเป็นการอธิบายนะครับเกี่ยวกับเวลาที่มีการข้อผิดพลาดในการinitialization นี้เราจะทำอย่างไร 접근 통제 원칙으로는 이제 안전한 상태에 도달 이후에 초기화에 쓰인 컴포넌트에 신뢰되지 않는 실체가 접근할 수 없어야 하고 접근한 인터페이스가 남아 있더라도 TSF를 침해하는 데 쓰일 수 없어야 합니다. ครับซึ่งก็จะถึงแม้ว่ายังมีอินเทอร์เฟซแล้วก็การเข้าถึงยังเหลืออยู่นะครับอินเทอร์เฟซนั้นก็ต้องมีไม่สามารถถูกใช้เพื่อทำให้ TSF นะครับเสียหายได้ก็คือเครื่องมือที่ใช้ตอนเริ่มระบบหรือว่าจะต้องถูกปิดนะครับหลังเริ่มระบบเสร็จ 구체적인 예가 이제 밑에 세 가지가 작성되어 있는데 이제 초기화 코드 영역을 읽기 전용 리드 온리로 설정하는 메모리 보호가 있고요. ครับก็จะมี3ตัวอย่างด้วยกันนะครับก็จะเป็นการที่ใช้ป้องกันครับเวลาที่มีการinitialize เริ่มต้นใหม่นะครับก็คือจะเป็นการอ่านอย่างเดียวหรือ read only นะครับ 그리고 초기화 코드의 해시 값을 저장 검증하는 이제 무결성 검증이 있습니다. แล้วก็จะเป็นการเริ่มต้นใหม่โดยการ boot โดยการใช้ค่า hash นะครับเก็บค่า hash ของโค้ดต่างๆแล้วก็เริ่มต้นด้วยการตรวจสอบ 그리고 이제 마지막으로 이제 커널 공간을 시스템 호출로만 제한해서 접근하게 하는 접근 통제 정책이 있습니다. ครับแล้วก็จะมีการaccess control นะครับตัวของ channel นะครับตัวเมนต่างๆนะครับ channel space นะครับ 그리고 이제 초기화 중에 이제 오류가 발생하게 되면 이제 부팅 중에 그 TSF 구성 파일의 변조나 손상이 감지될 경우 부팅을 중단하거나 외부 네트워크를 차단하는 이제 안전 모드로 진입해 관리자 개인만 허용해야 합니다. ครับแล้วก็ถ้าพบว่าการตั้งค่าของ
TSF นะครับถูกดัดแปลงหรือว่าเสียหายนะครับจะต้องตั้งความปลอดภัยก็คืออย่างเช่นการหยุดการบูตต่างๆ หรืออาจจะให้เข้าสู่เซฟโหมดนะ 이제 지금 설명드린 내용을 이제 은행의 업무랑 이제 비교를 해서 설명을 드리면 은행이 이제 영업 전에 금고 잠금 장치, CCTV, 경보기를 이제 순서대로 점검한 뒤에 이제 고객을 받는 것과 이제 동일하다고 보시면 되겠습니다. ครับก็ถ้าอาจจะยกตัวอย่างธนาคารได้นะครับก็คือก่อนที่จะเปิดธนาคารให้ลูกค้าได้เข้ามานะครับก็อาจจะมีการตรวจสอบดูแลความปลอดภัยเกี่ยวกับล็อกต่างๆ หรืออาจจะเป็นกล้องภาพวงจรปิดต่าง 예, 다음으로 이제 셀프 프로텍션에 대해서 설명드리도록 하겠습니다. ๆครับต่อไปก็จะเป็นตัวของ self protection นะครับ 셀프 프로텍션은 이제 TSF를 변경시킬 수 있는 외부 실체 조작으로부터 TSF 자신을 보호하는 능력으로 이제 보안 기능을 담은 부분이 변조되지 않도록 지키는 것입니다. ครับก็self protection นะครับก็คือความสามารถของ TSF ในการป้องกันตนเองนะครับจากการจัดการหรือการแทรกแซงของตัวของ entity external entity นะครับ 그래서 이제 밑에 표에 이제 설명된 거는 카테고리를 이제 하드웨어 베이스드 그다음에 소프트웨어 베이스드 액세스 컨트롤로 이제 구분해서 설명을 하고 있습니다. ครับแล้วก็มีคำอธิบายนะครับเป็นแบ่งกลุ่มเป็น category นะครับเป็น hardware based แล้วก็ software based แล้วก็ asset control 그래서 앞에 한번 설명을 다 드렸던 부분이고 이제 하드웨어 베이스드랑 그다음에 소프트웨어 베이스드는 이제 한 번씩 좀 설명을 드렸던 부분이라 이제 생략을 하고 접근 통제 같은 경우는 이제 물리적 접근 통제, 그다음에 논리적 접근 통제 그리고 인증 없는 TSF의 직접 접근 차단 이렇게 세 가지로 구성이 될 수가 있습니다. ครับซึ่งตัว hardware และ software ก็เนื้อหาค่อนข้างเหมือนกับข้างบนนะครับดังนั้นเราจะพูดถึงตัวของ asset control ซึ่งก็จะมีในด้านของphysical asset แล้วก็ logical asset แล้วก็จะเป็นTSF ที่ไม่ได้รับอนุญาตนะครับก็คือเป็นการblocking นะครับ 그래서 여기서 이제 좀 중요한 부분은 CPU 실행링 그리고 MMU, 그다음에 MPU 같은 하드웨어 메커니즘이 영역 분리, 셀프 프로텍션과 그다음에 자체 보호, 영역 분리, 도메인 세퍼레이션과 자체 보호, 셀프 프로텍션을 이제 모두 구현한다는 것입니다. ครับจุดที่สำคัญนะครับก็คือจะเป็นตัวที่เน้นฮาร์ดแวร์ตรงฮาร์ดแวร์แมคานิซึมนี้เช่นอย่าง CPU นะครับ execution link นะครับหรือ MMU หรือ MPU สามารถใช้ทำให้เกิดการdomain separation แล้วก็ self protection ได้ 그래서 지금 저희가 이제 슬라이드에서 설명드리는 예시 외에도 거의 대부분이 이제 도메인 세퍼레이션과 셀프 프로텍션에 적용되는 이 메커니즘들이 두 가지 특성에 거의 동일하게 적용이 돼서 이제 서술이 될 수가 있습니다. ครับซึ่งตัวอย่างที่เราได้ยกตัวอย่างมานะครับก็คือส่วนใหญ่แล้วก็จะใช้ได้กับหัวข้อทั้งสองหัวข้ออย่าง domain separation แล้วก็ self protection 그래서 다시 정리해서 말씀드리면 셀프 프로텍션은 이제 외부 조작으로부터 TSF를 이제 지키는 능력이고 이제 일부 하드웨어 메커니즘은 영역 분리와 자체 보호를 동시에 설명할 수 있다 이렇게 이해하시면 되겠습니다. ครับซึ่งก็ self protection นะครับก็จะเป็นตัวที่ TSF เองป้องกันตนเองจากexternal entity หรือ entity ภายนอกนะครับแล้วก็อย่าง hardware นะครับถ้ามีการ separate domain นะครับเอาไว้ก็จะเป็นการป้องกันตัวเองได้ 그리고 이제 셀프 프로텍션에서 토가 책임지는 부분과 운영 환경이 책임지는 부분을 구분해서 서술할 수 있어야 됩니다. ครับแล้วก็จะต้องมีการแบ่งแยกแล้วก็อธิบายได้นะครับว่าในตัวทอการทำงานของทอแล้วก็ในการทำงานของ OE นั้นต้องแบ่งการทำงานที่ถูกต้อง 많이 졸리시죠? วันนี้เป็นเวลาที่ง่วงใช่ไหมครับ ADV ARC가 이제 좀 약간 진짜 좀 실체가 없는 약간 뜬구름 잡는 얘기를 많이 하기 때문에 졸리시겠지만 개념을 이해한다는 차원에서 잘 들어주셨으면 좋겠습니다. ครับดังนั้น ADV ARC ของเราอย่างที่ได้แจ้งไปมันจะเป็นเหมือนเป็นทฤษฎีแล้วก็เป็นสิ่งที่เป็นเนื้อหาที่เราอาจจะจับต้องไม่ได้หรือเข้าถึงยากนะครับดังนั้นเราว่าจะดูเอกสารจริงต่างๆประกอบไปด้วยก็ได้นะครับ 그리고 이제 셀프 프로텍션의 이제 추가적인 또 설명으로
시큐리티 가드에 대한 예시로 이렇게 설명이 되어 있습니다. ครับใน Self Protection นี้เราก็จะมีตัวอย่างตัวของ Security Guard เอาไว้ 그래서 저희가 이제 어제 완공에서 이제 근위병에 대해서 설명드린 부분과 유사한 부분인데 자체 보호는 이제 그 경비원이 자신의 장비, 이제 무전기나 뭐 경보기 이런 것들을 타인이 빼앗거나 이제 변조하지 못하도록 보호하는 것과 같습니다. ครับซึ่งsecurity guard ที่อย่างยกตัวอย่างไปเมื่อวานนี้เป็นทหารองครักษ์ที่อยู่ในพระราชวังนะครับซึ่งก็จะต้องห้ามถูกแย่งหรือถูกก้าวไก่ไปถึงตัวของถูกยึดเกี่ยวกับอุปกรณ์ต่างๆ หรืออาวุธต่างๆ ซึ่งอาจจะเป็นการตรวจสอบกล้อง CCTV เพื่อที่จะดูแล self protection ของตัวเอง 그래서 가장 이제 중요한 부분은 이제 설계상 이제 보호되어야 이제 한다는 이제 표현이고요. 이제 자체 보호는 이제 사후의 기능을 덧붙여서 이제 해결할 수 있는 부분이 아니라 제품 구조 자체가 이제 그렇게 설계되어 있어야 이제 보장되는 특성이 있습니다. ครับซึ่งตรงนี้ก็จะเป็นเหมือนเป็นตัวออกแบบร่างนะครับขึ้นมาเพื่อที่จะทำ product หรือทำตัว security นั้นขึ้นมานะครับดังนั้นสิ่งที่เราจะสามารถเห็นได้ก็คือหลังจากที่มีการออกแบบแล้วแล้วก็มีการทำ product ขึ้นมาแล้ว 다음으로 이제 마지막 네 번째 특성인 non bypassability에 대해서 설명드리겠습니다. ครับแล้วก็ตัวที่สี่นะครับก็จะเป็นตัว non bypassability non bypassability는 이제 TSF의 보안 기능성이 항상 표출된다는 특성으로 TSF를 거치지 않고 보호된 자원에 접근하는 인터페이스가 없어야 합니다. ครับตรงของ non bypassability นี้นะครับ TSF จะถูกเรียกใช้งานเสมอนะครับก็คือต้องไม่มี interface ที่สามารถเข้าถึงตัวของทรัพยากรที่ได้รับการปกป้องโดยไม่ได้เรียกใช้นะครับหรือ mechanism ของโดยไม่ได้เรียกใช้โดย mechanism ของ TSF นะครับ 그래서 가장 쉽게 표현할 수 있는 말로는 이제 보안 검사를 건너뛰는 백도어가 없어야 된다. 이게 이제 가장 쉽게 이해할 수 있는 이제 문장이라고 보시면 되겠습니다. ครับก็ตัวอย่างง่ายๆที่ได้พูดถึงไปก็คือจะต้องไม่มี backdoor หรือประตูลับหรือประตูข้างต่าง 그래서 뭐 예시로 돼 있는 시큐리티 게이트도 제가 어제 이제 완공 설명하면서 한번 말씀드렸던 거기 때문에 이건 생략하고요. ๆครับก็ตัวอย่างตรงนี้ก็อธิบายไปถึงเกี่ยวกับตัวอย่างของพระราชวังไปแล้วนะครับก็ตรงนี้ก็ขอข้ามตรงคำอธิบายนี้ 그래서 밑에 이제 표로 이제 바이패스하는 경로에 대한 이제 대표적인 예로 저희 네 가지로 정리가 되어 있습니다. ครับซึ่งก็จะมาดูตัวอย่างเกี่ยวกับ bypass ต่างๆนะครับมีทั้งหมด 4 ข้อด้วยกัน 그래서 첫 번째는 일반 사용자가 관리자 전용 TSF 파일로 보안 정책을 변경하려는 시도가 있습니다. ครับก็แบบที่1นะครับก็จะเป็นสำหรับผู้general user นะครับพยายามใช้ TSF นะครับหรือ interface สำหรับผู้admin นะครับ 그리고 두 번째는 SFR로 명세된 파일 접근 통제를 우회하려는 시도가 있을 수 있습니다. แล้วข้อที่ 2 ก็จะเป็นการเข้าถึงไฟล์นะครับถูกระบุไว้เป็น SFR มีความพยายามเลี่ยง policy ต่างๆดังกล่าว 그리고 이제 세 번째로 이전 인증 결과를 재사용해서 재인증을 건너뛰려는 시도가 있을 수 있습니다. อย่างที่ 3 ก็พยายามที่จะใช้นะครับผลการยืนยันตัวตนนะครับครั้งก่อนหน้านี้มาใช้ซ้ำอีกครั้ง 그래서 마지막으로 이제 뭐 기타 경로라고 되어 있는데 이제 디버그나 그다음에 뭐 진단 인터페이스 그다음에 이제 사이드 채널 이런 것들을 이제 기타 경로라고 이제 볼 수 있겠습니다. ครับซึ่งก็จะมีอีกอย่างอีกข้อหนึ่งข้อ 4 ก็จะเป็นเหมือนเป็นอื่นๆนะครับเช่นพวกอาจจะเป็น interface debug นะครับหรืออาจจะเป็นช่องทางside channel นะครับหรือซึ่งก็จะเป็นการโจมตีเส้นทางเสริมหรือว่าจะเป็นเส้นทางอ้อมที่ไม่ใช้ฟังก์ชันของไม่ใช่ฟังก์ชันปกติ 그래서 이 네 가지 예시의 좀 특성을 설명을 드리면 1번, 2번, 3번은 SFR 인포싱 인터페이스 자체를 우회할 수 있는 통로가 없는지를 이제 저희가 찾아내려는 이제 시도라고 이제 보시면 되고요. ครับสำหรับตัวอย่างนะครับอธิบายเพิ่มเติมก็คือตัวอย่างที่ 1 และ 2 และ 3 ก็จะต้องมาดูตรวจสอบดูว่า SFR enforcing ต่างๆนี้จะมีจุดช่องโหว่หรือว่าจะมี bypass ที่อื่นจุดอื่นไหมนะครับ 그래서 이제 네 번째는
1, 2, 3번과는 다르게 이제 뭐 디버그나 진단 인터페이스 그다음에 이제 사이드 채널 같은 경우는 보안 기능을 직접 건드려서 이제 시도하는 것들이 아닙니다. ครับซึ่งตรงของข้อที่ 4 จะแตกต่างกันนิดหนึ่งอย่างดีบักแล้วก็พวกไซส์ channel ต่างๆ นี้ก็จะไม่ได้เป็นการไปเจาะตัวของ security function โดยตรงนะครับ 그래서 4번 같은 경우는 이제 보안과는 이제 무관해 보이는 경로를 이용해서 이제 보안 기능을 이제 우회하려는 그 시도가 되는 방법이라고 이해하시면 됩니다. ครับก็อาจจะไปใช้กับตัวที่ไม่ได้เกี่ยวกับ security function นะครับเพื่อที่จะเข้าไปเจาะถึงตัวที่เป็นการทำงานตาม security function นะครับ 네, 그리고 이제 non-file traceability에 대해서 이제 첫 번째 우회 경로에 대한 예시로 이제 일반 사용자가 관리 TSFI로 보안 정책을 이제 변경하려는 시도를 이제 그림으로 보여주고 있습니다. ครับก็จะเป็นภาพตัวอย่างนะครับก็จะเห็นว่าuser อื่นนะครับที่จะพยายามที่จะ bypass แล้วก็จะได้มีการบล็อกทิ้งเอาไว้ 그래서 그림 이제 왼쪽에 보이는 이제 세 개의 주체가 있고요. 예, 관리자, 외부 서버, 예, 일반 사용자가 있을 수 있습니다. ครับซึ่งก็จะเห็นตัวอย่างถ้าเกิดภาพซ้ายมือสุดก็จะมี admin แล้วก็ external server แล้วก็เป็นuser อื่นนะครับ 그리고 이제 가운데 이제 TSF로는 이제 세 가지 TSFI가 존재를 합니다. ครับใน TSF นะครับก็จะมี TSFI 3 ตัวด้วยกัน 그래서 인증을 수행하는 이제 로그인 API 그리고 패킷 필터를 이제 수행을 하는 그다음에 이제 어플라이 룰 그다음에 이제 관리 용도로 쓰이는 TSFI 이제 어드민 CMD 이렇게 총 3개의 TSFI가 있습니다. ครับเป็น TSFI ที่ทำงานเกี่ยวกับ authentication TSFI นะครับเป็น login AIP นะครับแล้วก็ packet filter นะครับ TSFI ก็จะเป็น apply rule นะครับแล้วก็ manage เกี่ยวกับ management ต่างๆ ก็จะเป็น admin CMD 그래서 이제 왼쪽에 있는 주체들이 이제 오른쪽에 있는 자원에 접근하기 위해서는 이제 가운데 있는 TSF를 모두 거쳐야지만 접근할 수 있는 구조로 되어 있습니다. ครับก็สิ่งแวดล้อมหรือสภาพแวดล้อมต่างๆ environment ต่างๆ ด้านขวามือสุดนะครับเพื่อที่จะเข้าสู่ access ได้เราก็จะต้องผ่านตัวตรง TSFI ตรงกลางนี้ทั้งหมด 그래서 여기서 이제 중요한 부분은 이제 일반 사용자는 정책을 조회하는 이제 읽는 기능까지는 허용되어도 관리자 전용 창구인 어드민 CMD로 정책을 이제 변경하려는 시도는 이제 차단이 되어야 합니다. ครับก็จะเห็นว่าordinary นะครับ user จะไม่สามารถที่จะเข้าถึงเกี่ยวกับการ management ได้โดยการใช้งานอาจจะเป็นไปได้แต่การดูแลนะครับ management หรือ admin CMD นี้น่าจะต้องเข้าถึงไม่ได้นะครับ 이제 실제로 이제 평가를 할 때 이런 부분을 보거나 이제 실제로 뭐 개발자가 문서를 작성할 때 이제 좀 고려해야 되는 부분은 이제 SFR을 수행하는 인터페이스 자체에 우회 통로가 이제 없어야 된다라는 이제 그런 부분을 점검하는 거라고 이제 보시면 되고 관리 TSFI는 매번 사용될 때마다 이제 권한 검사를 하는 기능을 이제 호출을 해야 합니다. ครับซึ่งก็ถ้าในกรณีนี้นะครับก็ทางผู้ประเมินก็จะตรวจสอบนะครับแล้วก็อาจจะต้องมีการตรวจสอบให้เห็นให้ชัดเจนว่ามันจะมีทางวิธีทางไหนที่มัน bypass ได้ไหมนะครับดังนั้นในกรณีนี้เราก็อาจจะใส่ฟังก์ชันเกี่ยวกับการเข้าถึงตัวของ admin ซึ่งก็จะการ management ตัวของวิธีเวลามีฟังก์ชันการ management ต่างๆ เราก็จะมีการตรวจสอบนะครับผู้ใช้ทุกครั้งที่มีการเข้าถึง 그래서 가장 마지막에 작성되어 있는 것처럼 이제 가장 핵심적인 원칙은 그 APV, FSP에 식별된 이제 모든 TSF 파일을 빠짐없이 검토해서 어떤 인터페이스도 TSF를 우회하는데 쓰일 수 없음을 이제 보장해야 합니다. ครับหน้าที่ของผู้พัฒนาแล้วก็ผู้ประเมินเองทั้งหมดนะครับก็จะต้องตรวจสอบว่า TSFI นั้นจะมีวิธีหรือมีช่องทางไหนนะครับที่มันจะ bypass ได้ไหม 그리고 두 번째 예시로 이제 파일 접근 통제가 이제 ST에서 이제 SFR로 이제 명세된 경우에 그 정책을 우회해서 파일에 접근하려는 이제 두 가지 이제 사례를 보여주고 있습니다. ก็
ก็จะเป็นตัวเคสตัวอย่างที่2นะครับซึ่งก็จะเห็นเป็นสถานการณ์2สถานการณ์ด้วยกันนะครับ 그래서 지금 이제 제일 가장 이제 위에 있는 이제 초록색 박스는 이제 사용자 그리고 사용자 프로세스 그다음에 이제 TSF 접근 통제 그다음에 이제 보호 파일 보호되는 이제 파일 순서로 이제 구성이 되어 있습니다. ครับถ้าดูกรอบข้างบนโครงสร้างนะครับ structure ก็จะมี user process นะครับแล้วก็จะเป็นเกี่ยวกับ access control นะครับตัวของ TSF นะครับแล้วก็มี protect file นะครับ 그래서 이런 순서로 이제 그 진행이 될 때 이제 반드시 이제 정책 점검을 거친 뒤에 이제 접근에 대한 이제 허용 거부 여부가 이제 결정이 돼야 되고 지금 보호되는 파일 밑에 있는 예시로 이제 이 경로에 있는 파일에 접근을 하려면 이 가운데 있는 TSF의 그 액세스 컨트롤 게이트를 이제 반드시 통과해야 한다는 이제 그림입니다. ครับก็จะเป็นตัวอย่างที่ถูกนะครับก็จะเห็นว่า user นะครับเมื่อจะเข้าถึงตัวของไฟล์นะครับอย่างตัวอย่างข้างล่างนะครับtxt ข้างล่างตรงนี้ก็จะต้องมีการเข้าถึงตัวของ access control gate ก่อนนะครับหรือเข้าถึงตัวการตรวจสอบ policy ต่างๆก่อนแล้วถึงจะเข้าถึงไฟล์นั้นได้ 그래서 이제 이런 구조로 이제 개발이 되어 있는 이제 기능에 대해서 케이스 1과 케이스 2가 이제 어떻게 이제 이것을 이제 위반하고 있는지를 이제 설명한 예시입니다. ครับแล้วก็จะมีเคส1และเคส2ที่เป็นตัวอย่างนะครับที่ดูว่ามันในกรณีข้างบนนี้ในโครงสร้างข้างบนนี้เนี่ยมีวิธีไหนที่มันผิดพลาดหรือ bypass ได้ 그래서 첫 번째 위반 사례 이제 케이스 1은 이제 쉘 명령을 통한 이제 직접 접근입니다. ครับก็จะใช้มีการคำสั่ง shell นะครับตัวของเคสที่1นะครับ 그래서 사용자가 이제 CMD, 배시, 이제 파워쉘에서 이제 캐시나 카피로 이제 파일을 직접 읽는 경우를 설명하고 있습니다. ครับก็จะพยายามใช้ตัวของ copy หรือว่า CAT นะครับเพื่อที่จะเข้าถึงตัวของ protect file นะครับ 그래서 이제 이런 이제 부분이 이제 발생하는 이제 원인은 이제 쉘 인터페이스가 TSF 파일로 식별되지 않았거나 접근 통제 SFR이 그 경로에 적용되지 이제 않았기 때문입니다. ครับซึ่งก็ในปัญหาที่เกิดขึ้นตรงนี้เนี่ยเกิดขึ้นได้เพราะว่าเชลหรือว่าจะเป็นเชลนี้ก็คือ TSF file นี้ไม่ได้มีการไม่ได้มีการถูกคัดเลือกมาเป็น TSF file นะครับดังนั้นเวลาที่เราทำการทำโครงสร้างขึ้นมาเราก็จะไม่ได้ตรวจพบตัวของเชลนี้ 그리고 이제 오른쪽에 보시는 이제 케이스 2에서는 이제 SSH 관리자 계정을 통한 직접 접근입니다. ครับแล้วในเคสที่2ก็จะใช้ SSH หรือว่าจะเป็น account ของ admin เลยนะครับ 그래서 이제 일반 사용자 계정에는 이제 정책이 적용되지만 SSH로 접속해 이제 내부 파일을 직접 열람하는 이제 관리자 계정이 따로 존재하고 그 경로가 정책에 포함되지 않은 경우입니다. ก็เป็น policy ที่ไม่ได้รวมอยู่ใน security policy นะครับก็คือใช้ account ของ admin เพื่อที่จะตรวจสอบนะครับตัวไฟล์นะครับดูข้อมูลในไฟล์โดยตรง 그래서 이런 이제 케이스가 발생하는 원인은 SSH 관리자 경로가 TSF 파일로 식별되지 않았고 정책 적용 범위에서 이제 빠져 있기 때문입니다. ครับก็สาเหตุของข้อผิดพลาดในเคสนี้นะครับก็คือ SSH admin นี้นะครับไม่ได้อยู่ใน TSF file นะครับแล้วก็ไม่ได้อยู่ใน policy 그래서 지금 두 가지 이제 케이스 1과 케이스 2의 이제 공통점은 정상적인 경로, 이제 케이스 1은 탐색기 그리고 케이스 2는 일반 사용자에는 접근 통제가 이제 적용이 됩니다. ครับซึ่งก็เคส1และเคส2ก็จะเป็นการใช้งานของ user แล้วก็ admin ที่มีการ access control 그런데 이제 케이스 1에서의 이제 쉘 명령과 케이스 2에서의 SSH 관리자 계정에는 그 접근 통제가 적용이 되지 않아서 백도어가 열려 있는 상태라고 보시면 됩니다. ครับซึ่งตัว access control policy นั้นไม่ครอบคลุมนะครับทำให้อย่างอันแรกก็คือจะเป็นตัวของshell หรือตัวที่2เคสที่2ก็จะเป็นSSH ของ account ของ admin นะครับซึ่งตรงนี้ก็จะสามารถ bypass ได้ 그래서 이제 두 가지 케이스에서 이제 우리가 좀 중요하게 봐야 될 부분은 이제 파일 접근 통제가 SFR로 명세된 경우에는 그 접근 통제를 우회해서
접근할 수 있는 경로가 다 없어야 되고 그걸 위해서는 파일에 접근할 수 있는 모든 경로를 다 점검해서 그 TCF에 의해서 통제가 되는지를 확인해야 합니다. ก็จะต้องตรวจสอบดูAsset Control ในการเข้าถึงตัวของProtect File นะครับซึ่งเวลาที่เข้า Asset Control ตรงนี้เราจะต้องมีการตรวจสอบ Asset File ทั้งหมดนะครับซึ่ง Asset File ทั้งหมดนี้จะต้องดูว่ามีช่องโหว่หรือว่า bypass ไหนไหมที่เกี่ยวข้องกับการเข้าถึง Asset Control ต่างๆ 다음 예시 이제 non-bypassability 이제 세 번째 예시로 이제 이전 인증 결과를 재사용해서 이제 권한 검증을 건너뛰는 경우를 설명하고 있습니다. ครับก็เป็นตัวอย่างที่3นะครับเป็นตัวอย่างเส้นทางเลี่ยงแบบที่3นี้ก็คือจะเป็นการนำผลการยืนยันตัวตนก่อนหน้านี้มาใช้ซ้ำนะครับ 이제 케이스 1 같은 경우는 이제 웹 애플리케이션의 이제 세션 토큰을 검증하는 예시입니다. ครับเป็นการตรวจสอบโดยการใช้ Session Token นะครับเป็นตัวอย่างที่ใช้การตรวจสอบใน Session Token 세션 토큰은 이제 로그인 사용자에게 이제 발급되는 이제 출입증과 같은 개념으로 세션이 이제 활성화된 상태라도 TSF는 매번 요청마다 토큰 유효성을 다시 검증해야 합니다. ครับก็ Session Token ในนี้ก็คือเหมือนกับเป็นบัตรผ่านนะครับที่ออกให้กับ user นะครับหลังเข้าสู่ระบบแล้วนะครับซึ่งตรงนี้ก็คือจะต้องมีการอัปเดตตัว Session Token ทุกครั้งที่มีการล็อกเอาท์หรือล็อกอินเข้าไป 그리고 케이스 2는 이제 파일 시스템에 이제 캐시된 핸들 접근 권한 재확인입니다. แล้วก็เคสที่2ก็เป็นการตรวจสอบนะครับสิทธิ์เมื่อเข้าถึงไฟล์นะครับอย่าง handle ที่ถูกแคชในระบบไฟล์ handle นะครับ 여기서 이제 핸들은 이제 파일을 열 때 받는 접근 통행권이라고 이제 보시면 되고 그 ACL이라고 되어 있는 접근 권한 목록으로 캐시된 핸들을 재사용할 때도 TSF는 매번 ACL 권한을 다시 점검을 해야 합니다. ครับซึ่งก็ handle คือบัตรเหมือนเป็นบัตรผ่านการเข้าถึงนะครับที่process ได้รับเมื่อเปิดไฟล์ส่วน ACL นะครับคือรายการสิทธิ์ที่กำหนดไว้กำหนดว่าใครเข้าถึงได้อะไรได้บ้างนะครับเมื่อ process เปิดไฟล์แล้วนะครับ TSF จะตรวจสิทธิ์ด้วย ACL นะครับ 그래서 이제 두 가지 케이스에 대해서 이제 위반 사례에 대한 이제 구조를 보시면 이제 케이스 1 같은 경우는 인증 후에 그 두 번째 이제 검증 없이 이제 자동 허용되는 그런 케이스가 이제 위반 사례인 경우로 보시면 되고요. ก็จะเห็นโครงสร้างที่มีการละเมิดหรือผิดพลาดทำผิดนะครับในข้อแรกนะครับเคสแรกนะครับก็จะเป็นการละเมิดคือการหลังการยืนยันตัวตนแล้วนะครับก็จะเหมือนได้รับอนุญาตอัตโนมัติโดยไม่มีการตรวจสอบนะครับจาก TSF นะครับ 케이스 2에도 그 캐시된 핸들 재사용으로 이제 점검 없이 이제 직접 접근하는 이제 경우가 위반 사례로 보시면 됩니다. ครับแล้วก็ในเคสที่2ก็จะเป็นเหมือนการละเมิดคือการใช้ hash handle นะครับซึ่งเพื่อเข้าถึงไฟล์อีกครั้งโดยไม่มีการตรวจของ TSF ครับ 두 가지 경우 모두 이제 이전에 통과했다라는 것을 가지고 이제 재검증해야 되는데 재검증을 이제 생략하고 진행이 돼서 백도어가 발생한 경우라고 이제 보시면 됩니다. ก็ในกรณีนี้ก็คือในเคสนี้ก็จะเป็นการเหมือนเคยผ่านเข้ามาแล้วครั้งหนึ่งนะครับดังนั้นก็จะทำให้ไม่ได้มีการตรวจสอบเพิ่มเติมอีกครั้งหลังจากที่มีการเข้ามาใหม่ตรงนี้ก็เลยทำให้เกิดแบ็กดอร์ขึ้น 그래서 이제 여기서 이제 중요한 부분은 인증이 성공한 후에라도 이제 다시 이제 뭐 어디 접근하거나 이제 특정 기능을 이제 수행하기 위해서 요청을 했을 때 반드시 이제 재검증을 하고 이제 자동 허용을 하면 이제 안 되는 자동 허용을 이제 해야 되는 하면 이제 안 된다는 이제 것을 의미합니다. ซึ่งก็จะเป็นตัวอย่างที่ให้เห็นว่าเวลาที่มีการเข้าสู่ Access ได้แล้วครั้งหนึ่งแต่จะห้าม
ห้ามใช้ก็คือตัวเดิมก็คือจะเป็นต้องมีการตรวจสอบมาอีกครั้งทุกครั้งที่มีการเข้าถึง access นั้นนะครับ 예, 마지막 예시로 우회불가성의 마지막 예시로 이제 그 앞에서 이제 네 번째 기타 경로라고 제가 설명드렸던 이제 부분에 대한 예시를 설명드리겠습니다. ครับซึ่งก็ตัวอย่างที่ 4 นี้ก็จะเป็นตัวอย่างที่เป็น bypass แบบอื่นๆนะครับ 그래서 이제 TSF 파일을 통해서 TSF에 대해서 뭐 직접 접근하고 이제 그런 이제 보안 기능과 관련된 경로에 있는 것들은 저희가 쉽게 이제 어떻게 보면 확인을 할 수가 있는데요. ครับโดยที่มีการเข้าถึง access ที่ผิดปกตินะครับโดยเข้าถึงตัวของ Tor หรือว่า TSS โดยตรงเนี่ยมันก็พยายามที่เราสามารถที่จะตรวจสอบแล้วก็ค้นพบได้ง่ายกว่า 이제 여기서 이제 보시는 이제 기타 경로 그리고 보안과 약간 무관해 보이는 인터페이스를 통해서 이렇게 우회하는 경우는 이제 쉽게 찾아내기가 어렵습니다. ครับแต่ถ้าเกิดว่าเป็น bypass ในรูปแบบที่มีการใช้ในทางอ้อมนะครับหรืออาจจะไม่ได้มีการเข้าถึงโดยตรงนะครับก็อาจจะค้นหานะครับลำบาก 그래서 그 예시를 이제 하나씩 설명드리도록 하겠습니다. นั้นก็เลยจะมาดูตัวอย่างของแต่ละตัวกันนะครับ 첫 번째는 이제 배치 자합 인터페이스인데요. 이건 앞에서 한번 설명드렸던 부분이고요. ครับอันแรกก็จะเป็น interface แบบ batch job นะครับ 이렇게 스크립트 형식으로 이렇게 진행이 되는 일반적인 이제 배치작 같은 경우는 이제 보안 검사 없이 이제 실행되는 경우가 이제 많기 때문에 이런 부분들도 이제 TSF 검증 루틴 안에서 반드시 이제 호출되도록 설계가 되어야 합니다. ครับซึ่งก็ batch job เองก็จะเหมือนกับการผ่านจุดด่านตรวจต่างๆนะครับก็คือมีการเลี่ยงด่านตรวจนะครับไปทางอ้อมหรือไปทางอื่นนะครับซึ่งก็จะต้องค้นหานะครับเส้นทางต่างๆที่สามารถเข้าถึงได้ให้ครบถ้วน 그리고 두 번째로 이제 사이드 채널이라는 이제 부분인데요. ต่อไปก็จะเป็นตัวที่เรียกว่า side channel นะครับ 그래서 뭐 보안 기능을 호출하는 이제 정상적인 경로가 아니라 이제 전력이 소모되는 패턴 그리고 연산 타이밍 같은 물리적인 부수 현상을 통해서 암호키나 이런 것들을 이제 유추해내는 경로가 되겠습니다. ครับซึ่งก็จะเป็นการเอาไว้แพสเข้าไปโดยการใช้อาจจะการวัดและวิเคราะห์รูปแบบของการใช้พลังงานหรืออุปกรณ์หรือเวลาที่ใช้ในการคำนวณต่างๆ เพื่อลองคนคิดคำนวณตัวข้อมูลสำคัญอย่างพวกคีย์ต่างๆ ที่เข้าทางอ้อมได้นะครับ 그래서 이제 사이드 채널 같은 경우는 이제 인터페이스를 통한 이제 논리적인 이제 우회가 아니라 물리적인 피지컬 바이패스라는 점이 이제 특징입니다. ครับก็ลักษณะสำคัญของside channel นี้นะครับก็จะเป็นในรูปแบบของ physical bypass ไม่ใช่แบบ logical bypass นะครับผ่าน interface นะครับ face ต่างๆ ที่อาจจะเกิดการวิเคราะห์จากการใช้พลังงานต่างๆ 그래서 이런 사이드 채널을 이용한 이제 공격을 이제 막기 위해서는 이제 그 연산 타이밍을 이제 정규화하거나 전력이나 신호에 노이즈를 추가해서 쉽게 분석할 수 없도록 이제 막아야 합니다. ครับซึ่งวิธีการป้องกันนะครับก็คืออาจจะต้องทำให้เวลาการคำนวณนะครับเวลาการคำนวณต่างๆนี้มันสม่ำเสมอหรืออาจจะเป็น normalize แล้วก็เพิ่ม noise เข้าไปนะครับในพลังงานและสัญญาณนะครับ 그리고 마지막 세 번째로 이제 숨겨진 유지보수 포트가 있을 수 있습니다. ครับแล้วก็อาจจะตัวสุดท้ายก็จะเป็นตัวที่มีตัวของ maintenance port ที่อาจจะซ่อนอยู่หรือ hidden maintenance port นะครับ 하드웨어 같은 경우는 뭐 개발이나 이제 디버깅의 편의를 위해서 만들어 놓은 뭐 JTAG 포트나 이런 것들이 있을 수 있고요. ครับซึ่งก็ฮาร์ดแวร์นะครับก็คือจะต้องมีการดูแลนะครับเพื่อ maintenance ต่างๆ ก็จะดูแลในระบบของ hard code นะครับ 이제 소프트웨어 같은 경우는 이제 관리자가 쉽게 뭐 디버깅이나 이런 것들을 할 수 있도록 이제 숨겨놓은 하드 코딩 소스 코드 안에 하드 코딩된 관리자 계정이나 이제 백도어 같은 것들이 있을 수 있습니다. แต่ในซอฟต์แวร์ก็อาจจะมีเหมือนเป็น hard code ต่างๆ ที่มีเก็บซ่อนเอาไว้นะครับ 그래서 이제 개발 과정에서 사용했던 이런 이제 유지보수 폰트나 이제 백도어 같은 경우는 실제로 개발이 완료돼서 이제 판매할 때는 모두 이제 제거된 상태로 유지가 되어야 합니다. ครับ
ซึ่งเวลาที่มี Product นะครับเราก็หลังจากที่มีการนำส่งจัดส่งสินค้าเรียบร้อยแล้วนะครับก็คือจะต้องนำพวกhidden maintenance port หรือว่าจะเป็น hard code ต่างๆเนี่ยลบทิ้งไปเพื่อที่จะให้กับลูกค้า 다음으로 이제 마지막에 저희가 이제 뭐 지금까지 살펴본 이제 네 가지 특성에 대해서 이제 설명이 요약이 되어 있는데요. 이 부분은 앞에서 제가 많이 설명을 드렸기 때문에 이 부분 이제 생략하도록 하겠습니다. ครับก็อันนี้ก็เป็นแบบสรุปทั้ง4หัวข้อนะครับตรงนี้ก็อธิบายไปเยอะพอสมควรนะครับก็ขอข้ามตรงนี้ไป 네, 그리고 이거는 이제 그 ADV ARC에 대한 이제 요구사항에 대한 요약이고요. 여기서 중요한 부분은 각각의 저희가 설명드렸던 도메인 세퍼레이션, 시큐어 이니셜라이제이션, 셀프 프로텍션, 논 바이패스빌리티가 이렇게 개발자 요구사항으로 각각의 항목에 이렇게 설명이 되어 있다. 이 구조만 이해하시면 되겠습니다. อันนี้ก็เป็นภาพในเกี่ยวกับคอนเทนต์ต่างๆที่developer จะต้องมีการดูเงื่อนไขต่างๆนะครับก็จะเห็นว่าผมไฮไลท์ตัวของdomain separation นะครับ secure initialization self protection non bypassability เอาไว้นะครับซึ่งก็คือมีหัวข้อตรงนี้อยู่ในเนื้อหาอยู่แล้วนะครับ 그리고 요거는 이제 그 EAL 등급별로 이제 사술 수준의 차이인데 이 부분도 이제 앞에 설명드린 것처럼 그 EAL 등급이 올라갈수록 그 등급에 해당하는 FSP나 TDS의 요구사항에 맞게 ADV, ARC가 서술이 돼야 된다. 같은 수준을 유지해야 된다. 이 부분만 기억하시면 되겠습니다. ครับอันนี้ก็เป็นคำอธิบายเกี่ยวกับพวกเลเวลของ EAL นะครับก็เห็นว่า EAL มันเป็นคอมโพเนนต์1ทั้งหมดนะครับแต่ก็คือโดยภาพรวมแล้วก็คือจะต้องอธิบายนะครับตัวของ ADV ARC นี้ให้อยู่ในระดับเดียวกับที่ADV FSP แล้วก็ TDS นั้นทำเอกสารออกมา 일단 여기까지 이제 라이팅 가이드에 대해서 설명드렸고 잠시 휴식 시간 갖고 10시 45분에 다시 시작하도록 하겠습니다. ครับก็ถึงตรงนี้เราก็จะเป็น writing guide ไปนะครับจบเรียบร้อยเราก็จะขอพักนะครับเราก็กลับมาตอน 10:45 น